ఇంతవరకు మనం 12 లెసన్స్ కంప్లీట్ చేస్తాం. ఈ రోజు 13వ లెసన్. చూసారా, 13 లెసన్స్ కంప్లీట్ అయిపోయాయి. అదే 13వ లెసన్ కూడా కంప్లీట్ అయిపోబోతుంది. కీబోర్డ్ టైపింగ్ ఇంకా నేర్చుకోలేకపోతుంటే ప్రాక్టీస్ చేయండి. ప్రాక్టీస్ ని ఇంక్రీజ్ చేయండి. అంటే మీరు 10 నిమిషాలు ప్రాక్టీస్ చేస్తే ఇంకో 15 మినిట్స్ కి ఎక్స్టెండ్ చేయండి. మినిమం హాఫ్ అన్ అవర్ అయినా ప్రాక్టీస్ చేసేటట్టుగా చూడండి. ఎవ్రీ లెసన్ కూడా ఇంపార్టెంట్. ఏ లెసన్ అయితే కంప్లీట్ అవుతుందో ఆ లెసన్ మళ్ళీ నెక్స్ట్ డే లో కూడా 2 లైన్లుగా టైప్ చేయండి. ఇది మాత్రం మర్చిపోవద్దు. ఇది తంబర్ రూల్, పాటించాల్సిందే. నేను కూడా మీకు చేయడానికి ఒక మోటివేషన్ లాగా ఉండాలని నేను కూడా ప్రతి లెసన్ ని నేను మళ్ళీ టైప్ చేసి మీకు చూపిస్తున్నాను. మర్చిపోవద్దు. ఛానల్ ని ముందుగా సబ్స్క్రైబ్ చేసుకోండి. మనం ఇంతవరకు 12 లెసన్స్ నేర్చుకున్నాం. అంటే 12 డేస్ ప్రాక్టీస్ చేసాము. అంటే ఈచ్ లెసన్ మినిమం 4 డేస్ అయినా ప్రాక్టీస్ చేయమన్నాం. దాంట్లో ఇంకా మీకు టైం ఉన్నట్లయితే 1 వీక్ అయినా ప్రాక్టీస్ చేయని చెప్పుకున్నాం కదా. ఇప్పుడు ఈరోజు 13వ లెసన్. ఇప్పుడు ఏంటి 13వ లెసన్? ఇది హోమ్ పొజిషన్ కదా. మనం ఇక్కడ నుంచి ఏం చేసాం, చిలకన వేలికి ఈ 3 రాస్ గురించి తెలుసుకున్నాం. అలాగే ఈ ఉంగరపు వేలుతో 3 రాస్ గురించి తెలుసుకున్నాం. అలాగే మిడిల్ లైన్ కూడా 3 రాస్ గురించి తెలుసుకున్నాం. ఇంకా చూపుడు వేలు బ్యాలెన్స్ ఉంది కదా, అంటే హోమ్ పొజిషన్. ఎఫ్ నుంచి ఆర్, ఆర్ నుంచి ఎఫ్, ఎఫ్ నుంచి వి, వి నుంచి ఎఫ్. అలాగే కుడి చేతి పక్క చూపుడు వేలు జే, జే దగ్గర నుంచి యు, యు నుంచి జే, జే నుంచి ఎం, ఎం నుంచి జే. ఈ రోజు లెసన్ ఇది. అంటే ఈ చూపుడు వేళ్ళు ఈ లైన్ ఎలా కనబడుతుంది అనమాట. అంటే హోమ్ రా, టాప్ రా, బాటమ్ రా, ఇలాగా. ఇప్పుడు మనం ఈ లెసన్స్, ఈ 13వ రోజు లెసన్ ఇది నేర్చుకుంటాం. ముందుగా మనకు రూల్ ఉంది కదా, ఏం చేయాలి? ముందుగా మనం మన యొక్క మొబైల్ ఫోన్లో నోట్బుక్ అనేది ఓపెన్ చేసుకోవాలి. చేసుకొని ఈరోజు ఏంటి, డే 13 కదా. ఇప్పుడు ఏంటి, డి క్యాపిటల్ కదా, DAY, డే 13. ఓకే, ఎంటర్. ASDF స్పేస్ సెమికోల్ LKJ స్పేస్, ASDF స్పేస్ సెమికోల్ LKJ స్పేస్, ASDF స్పేస్ సెమికోల్ LKJ స్పేస్, ఎంటర్. QWER స్పేస్ POIU స్పేస్, QWER స్పేస్ POIU స్పేస్, QWER స్పేస్ POIU, ఎంటర్. తర్వాత ఏంటి, ZXCV స్పేస్ స్లాష్ డాట్ కామా M స్పేస్, ZCV స్పేస్ స్లాష్ డాట్ కామా M స్పేస్, ZXCV స్పేస్ స్లాష్ డాట్ కామా M స్పేస్, ఎంటర్. డబుల్ ఎంటర్. ఇప్పుడు ఏంటి, నెక్స్ట్ లెసన్. ASDFG స్పేస్ సెమికోల్ LKJH స్పేస్, ASDFG స్పేస్ సెమికోల్ LKJH స్పేస్, ఎంటర్. తర్వాత ఏంటి, QWERT స్పేస్ POIU స్పేస్, QWER స్పేస్. గుర్తుపెట్టలేదా మీరు? గుర్తుపెట్టాలి. ఏంటి, స్పేస్ కాదు, టీ యాడ్ చేయాలి. ఓకే, POIU స్పేస్, ఎంటర్. ZXCVB స్పేస్ స్లాష్ డాట్ డాట్ కామా M స్పేస్, ZXCVB స్పేస్ స్లాష్ డాట్ కామా M స్పేస్, ZXCVB స్పేస్ స్లాష్ డాట్ కామా M స్పేస్, ఎంటర్. డబుల్ ఎంటర్. నెక్స్ట్ లెసన్ ఏంటి, ASDFGF స్పేస్ సెమికోల్ LKJHJ స్పేస్, ASDFGF స్పేస్ సెమికోల్ LKJHJ స్పేస్, ఎంటర్. QWER స్పేస్, రాంగ్ కదా, ఎస్, మీరు అబ్జర్వేషన్ చేస్తుంది కరెక్టే. ఆర్ తర్వాత ఏంటి, TR స్పేస్, తర్వాత ఏంటి, POIUYU స్పేస్,
స్పేస్ POIUYU స్పేస్ ఎంటర్. తర్వాత ఏంటి ZXCVVB స్పేస్ /.MNM స్పేస్ ZXCVVB స్పేస్ /.MNM స్పేస్ ఎంటర్. నెక్స్ట్ లెసన్ ఏంటి గుర్తుందా? అది కూడా గుర్తులేదా? ఏంటి చెప్పుకున్నాం కదా, అంటే 3 రాస్ ఇంక్లూడింగ్ చేసి, అంటే ఇప్పుడు ఏదైతే లెసన్స్ నడుస్తున్నాయో ఆ లెసన్ కంటిన్యూషన్ అనమాట. అంటే AQZ స్పేస్ సెమికోల్ P స్లాష్ స్పేస్ AQZ స్పేస్ సెమికోల్ P స్లాష్ స్పేస్ AQZ స్పేస్ P స్లాష్ స్పేస్ AQZ స్పేస్ సెమికోల్ P స్లాష్ స్పేస్ ఎంటర్. తర్వాత ఏంటి లెసన్, ఇవి మాత్రం 2 లైన్స్ టైప్ చేయండి. నేను ఒక్కొక్క లైన్ టైప్ చేస్తున్నాను, మీరు మాత్రం 2 లైన్స్ టైప్ చేయండి. తర్వాత SWX స్పేస్ తర్వాత LO డాట్ స్పేస్ SWX స్పేస్ LOI. గుర్తుంది కదా, నేనే తప్పు చెప్పాను. ఇప్పుడు చెక్ చేయడానికి కాదు, నేనే తప్పు చెప్పాను. ఎందుకంటే LO తర్వాత మామూలుగా మనం మాట్లాడుకున్నప్పుడు ఓ తర్వాత ఐ చెప్పేస్తాం కదా, అలా కాకుండా డాట్ గుర్తుపెట్టుకోలేదు. వస్తుందా? రాదు. ఎందుకు రాదు? ఆ 3 అక్షరాల ప్రాక్టీస్. ఎందుకంటే ఇలా కాదు ప్రాక్టీస్, ఇలా చేస్తున్నాం. స్పేస్ SWX స్పేస్ LOI. నేను కూడా మిస్టేక్ చేసేస్తున్నాను, ఎందుకంటే నాకు కూడా గ్యాప్ వచ్చింది. ఒకరోజు గ్యాప్ రావడం వల్ల నేను కూడా తప్పు చెప్తున్నాను. మీరు మాత్రం అలా చేయకండి నేను చేసినట్టుగా. స్పేస్ SWX స్పేస్ LO డాట్ ఎంటర్. తర్వాత ఏంటి DEC స్పేస్ KI కామా స్పేస్ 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 ఎంటర్. ఇంతవరకు మనం 12 లెసన్స్ అనేది నేర్చుకున్నాం. ఆ లెసన్స్ అనేది మళ్ళీ మనం రిమైండ్ చేసుకున్నాం. ఇప్పుడు మనం అసలైన క్లాస్, అంటే ఈరోజు 13వ రోజు క్లాస్. ఏంటి 13వ క్లాసు తెలుసు కదా, అంటే D అయిపోయిందంటే ఇప్పుడు F. ఇప్పుడు ఈ లైన్ టైప్ చేయాలి. అంటే F దగ్గర నుంచి R దగ్గరికి వెళ్ళాలి, R నుంచి F అంటే హోమ్ పొజిషన్కి రావాలి, హోమ్ పొజిషన్ నుంచి V దగ్గరికి వెళ్ళాలి, V నుంచి మళ్ళీ హోమ్ పొజిషన్కి రావాలి. ఇక్కడ అలాగే J టైప్ చేసిన తర్వాత హోమ్ పొజిషన్ నుంచి U దగ్గరికి వెళ్ళాలి, U దగ్గర నుంచి హోమ్ పొజిషన్కి రావాలి, హోమ్ పొజిషన్ నుంచి M దగ్గరికి వెళ్ళాలి, M దగ్గర నుంచి J దగ్గరికి రావాలి, అంటే హోమ్ పొజిషన్కి రావాలి. ఇప్పుడు చూద్దాం. FRV స్పేస్ JUM స్పేస్ FRV స్పేస్ JUM స్పేస్ FRV స్పేస్ JUM స్పేస్ FRV స్పేస్ JUM స్పేస్ ఎంటర్. FRV స్పేస్ JUM స్పేస్ FRV స్పేస్ JUM స్పేస్ FRV స్పేస్ JUM స్పేస్ FRV స్పేస్ JUM స్పేస్ ఎంటర్. FRV స్పేస్ JUM స్పేస్ FRV స్పేస్ JUM స్పేస్ FRV స్పేస్ JUM స్పేస్ FRV స్పేస్ JUM స్పేస్ ఎంటర్. FRV స్పేస్ JUM స్పేస్ FRV స్పేస్ JUM స్పేస్ FRV స్పేస్ JUM స్పేస్ FRV స్పేస్ JUM స్పేస్ ఎంటర్. FRV స్పేస్ JUM స్పేస్ FRV స్పేస్ JUM స్పేస్ FRV స్పేస్ JUM స్పేస్ FRV స్పేస్ JUM స్పేస్ ఎంటర్. FRV స్పేస్ JUM స్పేస్ FRV స్పేస్ JUM స్పేస్ FRV స్పేస్ AUM స్పేస్ FRV
వి స్పేస్ JUM స్పేస్ ఎంటర్. FRV స్పేస్ JUM స్పేస్ FRV స్పేస్ JUM స్పేస్ FRV స్పేస్ JUM స్పేస్ FRV స్పేస్ JUM స్పేస్ ఎంటర్. ఇలా మీరు రోజుకి ఒక 15 నిమిషాల నుంచి 20 నిమిషాలు ప్రాక్టీస్ చేయండి. చాలా మంది ప్రాక్టీస్ చేయడం మెరుగ్గా చేసుకుంటున్నారు, అంటే ఇంప్రూవ్మెంట్ అవుతుంది. అంటే మొదటి ఒక 6-7 లెసన్స్తో పోల్చుకుంటే ఇప్పుడు చాలా మంది కూడా ఇంక్రీజ్ చేసుకుంటున్నారు. వాళ్ళకి అర్థమైంది మనం చాలా మంది టైం వేస్ట్ చేసుకుంటున్నాం, ఈ ఆపర్చునిటీని మిస్ చేసుకుంటున్నాం అని రిగ్రెట్ అయ్యి ఇంక్రీజ్ చేసుకునే ప్రయత్నం చేస్తున్నారు. ఇది చాలా ఆనందదాయకం, ఎందుకంటే చాలా మంది రియాక్ట్ అవుతున్నారు కామెంట్ ద్వారా. ఎందుకంటే మీరు ఈ లెసన్స్ అబ్జర్వేషన్ చేసి మీరు కామెంట్ చేస్తున్నారంటే నిజంగా హ్యాట్సప్. ఎందుకంటే మీకు ఆ యొక్క ఏమైందంటే ఎలాగైనా నేను టైపింగ్ నేర్చుకోవాలి, అంటే ఈ ఇన్స్టిట్యూట్కి వెళ్ళలేకుండా ఇంటి దగ్గరే ఉండి టైపింగ్ నేర్చుకునే అవకాశం ఉంది కదా, ఈ అవకాశాన్ని మిస్ చేసుకోకూడదు కదా అని నేర్చుకుంటున్నారు. నిజంగా మీకు ఆల్ ద బెస్ట్. మనం ఇప్పటి వరకు అయితే 13 లెసన్స్ కంప్లీట్ చేసాం. ఇంకొక నెక్స్ట్ లెసన్లో 14 days లెసన్లోకి వెళ్దాం. నెక్స్ట్ లెసన్లోకి వెళ్దాం. అది అయిపోయిన తర్వాత మనం నెక్స్ట్ లెసన్లో కలుద్దాం. మళ్ళీ చూసారు కదా లెసన్, మరి ఇంకెందుకు ఆలస్యం, ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.